เมนูยามเช้านี้จ้า ข้าวคั่ว หลังจากหุงข้าวให้พิธีเรียบร้อยแล้ว หุงข้าวให้พ่อพิธีเรียบร้อยแล้ว จัดเมนูยามมื้อเช้าต่อเลยจ้า แม่ได้กระดูกหมูมาพี่น้องจ้า หาข่าหาใบมะกรูดมา เครื่องพร้อม จัดต้มเล้งพี่น้อง ต้มเล้งซดน้ำมันฮ้อนจ้า อันนี้ซอยผักไว้ให้พ่อพิธีเรียบร้อยแล้ว สิผัดอกไก่ ผัดอกไก่ใส่ผัก แต่งเครื่องไว้เรียบร้อย ตำบักพริก ซอยผักไว้แต่มื้อคืนเรียบร้อย ซอยอกไก่ ซอยผักไว้แต่มื้อคืนนี้ ตำบักพริกไว้เรียบร้อยจ้า แช่ตู้เย็นไว้ ตกยามมื้อเช้ามาจั่งบ่ได้ยุ่งได้ยากคักหลายพี่น้องจ้า จัดต้มเล้งไปนำ ผัดผักไปนำเลยจ้า เฮ็ดสองหัว เฮ็ดสองอย่างไปเลยพร้อมกัน แบบจวดแบบสับพี่น้องจ้า ผัดผักกาดขาวใส่อกไก่ บ่ใส่น้ำมัน ให้พ่อพิธีใส่ห่อข้าวจ้า แล้วก็ต้มเล้งให้แม่ไว้ถ้ากิน เช้านี้ต้มเล้งซดน้ำมันฮ้อน ต้มไปเปื่อยพี่น้อง ต้มไว้โดนๆ ต้มไปเปื่อยซดน้ำมันฮ้อนจ้า เมนูเช้านี้พี่น้องจ้า มาเด้อจ้า